갈색과 흰색이 이쁘게 어우러진 5.8kg 8살 중성화된 온순한 시추 남아입니다. 아픈 몸으로 얼마나 차가운 거리를 헤맸을까요? 3월 30일 이 아이에게 허락된 시간이 모두 끝이 납니다. 기한 내에 입양되지 못하면 안락사를 피할 수 없습니다. 상처받고 두려움에 떠는 이 아이를 따뜻하게 안아주실 분을 애타게 찾습니다. 치료만 잘 보듬어 주신다면 키우기 수월한 천사견 시추입니다. 위치는 경기도 양주입니다.